ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับถั่วงอกหัวโตกันค่ะ 콩나물, คงนามุนหมายถึงถั่วงอกหัวโตในภาษาเกาหลีซึ่งเป็นวัตถุดิบหลักในอาหารเกาหลีที่เพาะจากถั่วเหลืองและนิยมนำมาปรุงในซุปเครื่องเคียงและเมนูข้าวต่างๆอย่างแพร่หลายค่ะ ถั่วงอกหัวโตอร่อยค่ะ 콩나물은 맛있어요. 콩나물은 맛있어요. 콩나물은 맛있어요. ฉันซื้อถั่วงอกหัวโตค่ะ 콩나물을 사요. 콩나물을 사요. 콩나물을 사요. ฉันล้างถั่วงอกหัวโตค่ะ 콩나물을 씻어요. 콩나물을 씻어요. 콩나물을 씻어요. ฉันทำซุปถั่วงอกหัวโตค่ะ 콩나물국을 끓여요. 콩나물국을 끓여요. 콩나물국을 끓여요. ถั่วงอกหัวโตมีความกรุบกรอบค่ะ 콩나물이 아삭해요. 콩나물이 아삭해요. 콩나물이 아삭해요. ฉันทำถั่วงอกหัวโตปรุงรสค่ะ 콩나물 무침을 해요. 콩나물 무침을 해요. 콩나물 무침을 해요. มีถั่วงอกหัวโตอยู่เยอะเลยค่ะ 콩나물이 많아요. 콩나물이 많아요. 콩나물이 많아요. ฉันกินข้าวหน้าถั่วงอกหัวโตค่ะ 콩나물 밥을 먹어요. 콩나물 밥을 먹어요. 콩나물 밥을 먹어요. ฉันเห็นถั่วงอกหัวโตที่ตลาดค่ะ 시장에서 콩나물을 봐요. 시장에서 콩나물을 봐요. 시장에서 콩나물을 봐요. ฉันชอบถั่วงอกหัวโตค่ะ 콩나물을 좋아해요. 콩나물을 좋아해요. 콩나물을 좋아해요. ถั่วงอกหัวโตมีลักษณะยาวค่ะ 콩나물이 길어요. 콩나물이 길어요. 콩나물이 길어요. ฉันเด็ดรากถั่วงอกหัวโตค่ะ 콩나물을 다듬어요. 콩나물을 다듬어요. 콩나물을 다듬어요. ฉันใส่ถั่วงอกหัวโตลงในถุงค่ะ 콩나물을 봉지에 담아요. 콩나물을 봉지에 담아요. 콩나물을 봉지에 담아요. ฉันต้มถั่วงอกหัวโตค่ะ 콩나물을 삶아요. 콩나물을 삶아요. 콩나물을 삶아요. เพื่อนของฉันกินถั่วงอกหัวโตค่ะ 친구는 콩나물을 먹어요. 친구는 콩나물을 먹어요. 친구는 콩나물을 먹어요. มันคือถั่วงอกหัวโตที่สดใหม่ค่ะ 신선한 콩나물이에요. 신선한 콩나물이에요. 신선한 콩나물이에요. ขอเพิ่มถั่วงอกหัวโตหน่อยค่ะ 콩나물을 더 주세요. 콩나물을 더 주세요. 콩나물을 더 주세요. ถั่วงอกหัวโตดีต่อสุขภาพค่ะ 콩나물은 건강에 좋아요. 콩나물은 건강에 좋아요.
콩나물은 건강에 좋아요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับ parsley กันครับ 파슬리, หมายถึง parsley ในภาษาเกาหลี เป็นสมุนไพรสีเขียวยอดนิยมที่มีใบเป็นแฉกหรือหยิกซึ่งใช้กันทั่วโลกเพื่อใช้ตกแต่งจานอาหารหรือใช้เป็นเครื่องเทศเพื่อเพิ่มรสชาติให้กับอาหารจานต่างๆ ฉันซื้อ parsley 파슬리를 사요. 파슬리를 사요. 파슬리를 사요. parsley สดมาก 파슬리가 신선해요. 파슬리가 신선해요. 파슬리가 신선해요. ฉันล้าง parsley 파슬리를 씻어요. 파슬리를 씻어요. 파슬리를 씻어요. ฉันสับ parsley 파슬리를 다져요. 파슬리를 다져요. 파슬리를 다져요. ฉันโรย parsley 파슬리를 뿌려요. 파슬리를 뿌려요. 파슬리를 뿌려요. parsley มีสีเขียว 파슬리가 초록색이에요. 파슬리가 초록색이에요. 파슬리가 초록색이에요. ฉันต้องการ parsley 파슬리가 필요해요. 파슬리가 필요해요. 파슬리가 필요해요. กรุณาใส่ parsley ลงไป 파슬리를 넣으세요. 파슬리를 넣으세요. 파슬리를 넣으세요. กลิ่นของ parsley หอมดี 파슬리 향이 좋아요. 파슬리 향이 좋아요. 파슬리 향이 좋아요. ฉันปลูก parsley 파슬리를 키워요. 파슬리를 키워요. 파슬리를 키워요. parsley สวยดี 파슬리가 예뻐요. 파슬리가 예뻐요. 파슬리가 예뻐요. ขอ parsley ให้ฉันนิดหน่อย 파슬리를 조금 주세요. 파슬리를 조금 주세요. 파슬리를 조금 주세요. ฉันกินพาสต้า parsley 파슬리 파스타를 먹어요. 파슬리 파스타를 먹어요. 파슬리 파스타를 먹어요. มี parsley เยอะมาก 파슬리가 많아요. 파슬리가 많아요. 파슬리가 많아요. ฉันเตรียม parsley 파슬리를 준비해요. 파슬리를 준비해요. 파슬리를 준비해요. parsley เป็นสมุนไพร 파슬리는 허브예요. 파슬리는 허브예요. 파슬리는 허브예요. ฉันตกแต่งด้วย parsley 파슬리를 장식해요. 파슬리를 장식해요. 파슬리를 장식해요. parsley อร่อยมาก 파슬리가 맛있어요. 파슬리가 맛있어요. 파슬리가 맛있어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับสมุนไพร
허브, ฮอบือหมายถึงสมุนไพรในภาษาเกาหลีซึ่งหมายถึงพืชที่มีคุณสมบัติให้รสชาติหรือมีกลิ่นหอมที่ใช้สำหรับปรุงแต่งรสชาติอาหารใช้เพื่อวัตถุประสงค์ทางการแพทย์หรือเพื่อให้กลิ่นหอมที่น่าพึงพอใจมีสมุนไพรอยู่ 허브가 있어요. 허브가 있어요. 허브가 있어요. ฉันซื้อสมุนไพร 허브를 사요. 허브를 사요. 허브를 사요. สมุนไพรมีกลิ่นหอม 허브가 향긋해요. 허브가 향긋해요. 허브가 향긋해요. ฉันปลูกสมุนไพร 허브를 키워요. 허브를 키워요. 허브를 키워요. ฉันดื่มน้ำชาสมุนไพร 허브차 마셔요. 허브차 마셔요. 허브차 마셔요. มีสมุนไพรมากมาย 허브가 많아요. 허브가 많아요. 허브가 많아요. ฉันปลูกสมุนไพร 허브를 심어요. 허브를 심어요. 허브를 심어요. สมุนไพรสวยจัง 허브가 예뻐요. 허브가 예뻐요. 허브가 예뻐요. ฉันสัมผัสสมุนไพร 허브를 만져요. 허브를 만져요. 허브를 만져요. สมุนไพรมีกลิ่นหอมดี 허브 냄새 좋아요. 허브 냄새 좋아요. 허브 냄새 좋아요. ฉันเก็บสมุนไพร 허브를 따요. 허브를 따요. 허브를 따요. ฉันใส่สมุนไพรลงไป 허브를 넣어요. 허브를 넣어요. 허브를 넣어요. สมุนไพรมีขนาดเล็ก 허브가 작아요. 허브가 작아요. 허브가 작아요. ฉันดูสมุนไพร 허브를 봐요. 허브를 봐요. 허브를 봐요. สมุนไพรมีสีเขียว 허브가 초록색이에요. 허브가 초록색이에요. 허브가 초록색이에요. ฉันทำอาหารด้วยสมุนไพร 허브를 요리해요. 허브를 요리해요. 허브를 요리해요. ฉันล้างสมุนไพร 허브를 씻어요. 허브를 씻어요. 허브를 씻어요. ฉันมอบสมุนไพรให้เป็นของขวัญ 허브를 선물해요. 허브를 선물해요. 허브를 선물해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับอบเชยกันครับ 시나몬, หมายถึงอบเชยในภาษาเกาหลีซึ่งหมายถึงเครื่องเทศที่มีกลิ่นหอมที่ได้จากเปลือกชั้นในของต้นไม้มักใช้ในรูปแบบผงหรือแท่งเพื่อเพิ่มรสชาติให้กับของหวานและเครื่องดื่มฉันชอบอบเชย 시나몬 좋아해요.
시나몬 좋아해요. 시나몬 좋아해요. ได้กลิ่นอบเชย 시나몬 향이 나요. 시나몬 향이 나요. 시나몬 향이 나요. มันคือขนมปังอบเชย 시나몬 빵이에요. 시나몬 빵이에요. 시나몬 빵이에요. ขอผงอบเชยหน่อยครับ 시나몬 가루 주세요. 시나몬 가루 주세요. 시나몬 가루 주세요. ใส่อบเชยลงในกาแฟ 커피에 시나몬 넣어요. 커피에 시나몬 넣어요. 커피에 시나몬 넣어요. มันคืออบเชยแท่ง 시나몬 막대기예요. 시나몬 막대기예요. 시나몬 막대기예요. รสชาติของอบเชยแรงมาก 시나몬 맛이 강해요. 시나몬 맛이 강해요. 시나몬 맛이 강해요. มันคือแอปเปิลและอบเชย 사과와 시나몬이에요. 사과와 시나몬이에요. 사과와 시나몬이에요. ซินนามอนโรลอร่อยมาก 시나몬 롤 맛있어요. 시나몬 롤 맛있어요. 시나몬 롤 맛있어요. กลิ่นอบเชยหอมดีนะ 시나몬 향이 좋아요. 시나몬 향이 좋아요. 시나몬 향이 좋아요. ดื่มชาอบเชย 시나몬 차 마셔요. 시나몬 차 마셔요. 시나몬 차 마셔요. น้ำตาลรอบเชยเยอะ 시나몬 설탕 듬뿍. 시나몬 설탕 듬뿍. 시나몬 설탕 듬뿍. ๆ นมและผงอบเชย 우유와 시나몬 가루. 우유와 시나몬 가루. 우유와 시나몬 가루. มีน้ำเชื่อมอรอสอบเชย 시나몬 시럽 있어요. 시나몬 시럽 있어요. 시나몬 시럽 있어요. อบคุกกี้อบเชย 시나몬 쿠키 구워요. 시나몬 쿠키 구워요. 시나몬 쿠키 구워요. โรยผงอบเชยลงบนโดนัท 도넛에 시나몬 뿌려요. 도넛에 시나몬 뿌려요. 도넛에 시나몬 뿌려요. ซินนามอนลาเต้อุ่น 따뜻한 시나몬 라떼. 따뜻한 시나몬 라떼. 따뜻한 시나몬 라떼. ๆ อบเชยอร่อยจริง 시나몬 정말 맛있어요. 시나몬 정말 맛있어요. 시나몬 정말 맛있어요. ๆ ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับวานิลากันครับ 바닐라. หมายถึงวานิลาในภาษาเกาหลีซึ่งหมายถึงกลิ่นผสมอาหารยอดนิยมที่ใช้ในขนมและเครื่องดื่มต่างๆซึ่งเป็นที่รู้จักจากกลิ่นที่หอมหวานและสกัดมาจากต้นกล้วยไม้วานิลา ขอไอศกรีมวานิลาหน่อยครับ 바닐라 아이스크림 주세요. 바닐라 아이스크림 주세요.
바닐라 아이스크림 주세요. ฉันชอบวานิลา 저는 바닐라가 좋아요. 저는 바닐라가 좋아요. 저는 바닐라가 좋아요. ฉันดื่มวานิลลาลาเต้ 바닐라 라떼 마셔요. 바닐라 라떼 마셔요. 바닐라 라떼 마셔요. กลิ่นหอมหวานมากจริง 향이 정말 달콤해요. 향이 정말 달콤해요. 향이 정말 달콤해요. ๆ เค้กวานิลลาอร่อยมาก 바닐라 케이크 맛있어요. 바닐라 케이크 맛있어요. 바닐라 케이크 맛있어요. เพื่อนของฉันชอบวานิลา 친구는 바닐라 좋아해요. 친구는 바닐라 좋아해요. 친구는 바닐라 좋아해요. มีน้ำเชื่อมวานิลลาไหมครับ 바닐라 시럽 있어요? 바닐라 시럽 있어요? 바닐라 시럽 있어요? ไอศกรีมเป็นรสวานิลลา 아이스크림은 바닐라예요. 아이스크림은 바닐라예요. 아이스크림은 바닐라예요. กลิ่นวานิลาหอมดีจัง 바닐라 냄새 좋아요. 바닐라 냄새 좋아요. 바닐라 냄새 좋아요. วานิลาเชคเย็น 시원한 바닐라 쉐이크. 시원한 바닐라 쉐이크. 시원한 바닐라 쉐이크. ๆ วานิลามาการองคือที่สุด 바닐라 마카롱 최고예요. 바닐라 마카롱 최고예요. 바닐라 마카롱 최고예요. นมวานิลลาอุ่น 따뜻한 바닐라 우유. 따뜻한 바닐라 우유. 따뜻한 바닐라 우유. ๆ ฉันเห็นฝักวานิลา 바닐라 빈 보여요. 바닐라 빈 보여요. 바닐라 빈 보여요. ที่นี่มีวานิลาไหมครับ 여기 바닐라 있나요? 여기 바닐라 있나요? 여기 바닐라 있나요? พุดดิ้งวานิลาแสนหวาน 달콤한 바닐라 푸딩. 달콤한 바닐라 푸딩. 달콤한 바닐라 푸딩. ฉันทำคุกกี้วานิลา 바닐라 쿠키 만들어요. 바닐라 쿠키 만들어요. 바닐라 쿠키 만들어요. ใส่น้ำมันวานิลาลงไป 바닐라 오일 넣어요. 바닐라 오일 넣어요. 바닐라 오일 넣어요. เลือกก่อนสวานิลลา 바닐라 맛 골라요. 바닐라 맛 골라요. 바닐라 맛 골라요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับขนมปังแผ่นกันครับ 식빵. ชิกปัง ในภาษาเกาหลีหมายถึงขนมปังแผ่นหรือขนมปังแถว หมายถึงขนมปังมาตรฐานที่ใช้สำหรับทำขนมปังปิ้งหรือแซนด์วิช ซึ่งเป็นที่รู้จักจากเนื้อในสีขาวที่นุ่มและรูปทรงสี่เหลี่ยม ฉันซื้อขนมปัง 식빵을 사요. 식빵을 사요.
식빵을 사요. ขนมปังแผ่นอร่อย 식빵은 맛있어요. 식빵은 맛있어요. 식빵은 맛있어요. ขนมปังนุ่ม 식빵이 부드러워요. 식빵이 부드러워요. 식빵이 부드러워요. ฉันปิ้งขนมปัง 식빵을 구워요. 식빵을 구워요. 식빵을 구워요. ฉันทาแยมบนขนมปัง 식빵에 잼을 발라요. 식빵에 잼을 발라요. 식빵에 잼을 발라요. มีขนมปังเยอะมาก 식빵이 많아요. 식빵이 많아요. 식빵이 많아요. ฉันกินขนมปังแผ่น 식빵을 먹어요. 식빵을 먹어요. 식빵을 먹어요. เป็นขนมปังที่สดใหม่ 신선한 식빵이에요. 신선한 식빵이에요. 신선한 식빵이에요. ขอขนมปัง2 แถวครับ 식빵 2개 주세요. 식빵 2개 주세요. 식빵 2개 주세요. เป็นขนมปังที่อุ่น 따뜻한 식빵이에요. 따뜻한 식빵이에요. 따뜻한 식빵이에요. ฉันตัดขนมปัง 식빵을 잘라요. 식빵을 잘라요. 식빵을 잘라요. เนยและขนมปัง 버터와 식빵. 버터와 식빵. 버터와 식빵. ฉันต้องการขนมปัง 식빵이 필요해요. 식빵이 필요해요. 식빵이 필요해요. นมและขนมปัง 우유와 식빵. 우유와 식빵. 우유와 식빵. ฉันชอบขนมปัง 식빵을 좋아해요. 식빵을 좋아해요. 식빵을 좋아해요. ขนมปังอยู่นี่ครับ 여기 식빵 있어요. 여기 식빵 있어요. 여기 식빵 있어요. เป็นขนมปังแผ่นเล็ก 작은 식빵이에요. 작은 식빵이에요. 작은 식빵이에요. ฉันทำขนมปัง 식빵을 만들어요. 식빵을 만들어요. 식빵을 만들어요.